އައްސަލާމް އަލައިކުމް. ހިނގާ ސްކޭމްގެ ވާހަކަ ދައްކާލަން. އެގޮތުން މިދިޔަ ހަފްތާގަ ސްކޭމްގެ މައްސަލަތަކުގަ ގެއްލުނު 3 ލައްކަ ރުފިޔާގެ ތެރެއިން 2 ލައްކަ ރުފިޔާއަށްވުރެ ގިނަ ރުފިޔާ ފުލުހުން މިވަނީ ހޯދާފަ. ފުލުހުން މިއަދު ވަނީ މިދިޔަ ހަފްތާގެ އެ މުއައްސަސާގެ އެންޓި ސްކޭމް ސެންޓަރަށް ހުށަހެޅި ސްކޭމްގެ މައްސަލަތަކުގެ ތަފާސް ހިސާބުތައް އާއްމުކޮށްފަ. އެގޮތުން މިދިޔަ މަހު 28 ން މިދިޔަ ހޮނިހިރު ދުވަހުގެ ނިޔަލަށް ސްކޭމްގެ 42 މައްސަލައެއް ހުށަހަޅާފައިވޭ. އަދި އެ މައްސަލަތަކުގަ ޖުމްލަ 3 ލައްކަ ރުފިޔާއަށްވުރެ ގިނަ ރުފިޔާ މިވަނީ ގެއްލިގެން ރިޕޯޓްކޮށްފަ. އޭގެ ތެރެއިން 221,242 ރުފިޔާ މިވަނީ ހޯދާފަ. މިދިޔަ ހަފްތާގަ ފުލުހުންނަށް ހުށަހެޅި މައްސަލަތަކަށް ބަލާއިރު، އެންމެ ގިނައިން ހުށަހަޅާފަ ވަނީ އޮންލައިން ވިޔަފާރީގެ މައްސަލަތައް. އަދި އެ ބާވަތުގެ 19 މައްސަލަ ހުށަހެޅިފައިވާއިރު، އިމްޕާސަނޭޝަންގެ ހަތް މައްސަލަ މިވަނީ ރިޕޯޓްކޮށްފަ. ފުލުހުން އިތުރަށް ބުނެފައިވަނީ ކަރަންސީ އެކްސްޗޭންޖުގެ ހަ މައްސަލަޔަކާ އެހެނިހެން ހަތް މައްސަލައެއް ފުލުހުންނަށް ހުށަހަޅާފައިވާ ކަމަށް. އަދި ފިޝިން، ވިޝިން އަދި ޖޮބް ސްކޭމްގެ ތިން މައްސަލައެއްވެސް މިދިޔަ ހަފްތާގަ ރިޕޯޓްކޮށްފައިވާ ކަމަށް. ތަފާސް ހިސާބުތަކުން އެނގޭ ގޮތުގަ އެ މައްސަލަތަކުގަ ބޭނުންކޮށްފައިވާ މަންސަތަކުގެ ތެރޭގަ ފޯން ކޯލާއި އައިބޭއާއި އޮންލައިން މެސެޖް ފަދަ މަންސަތަކުން މެސެޖްކޮށްފައިވޭ. އަދި ފިޝިން ލިންކުތަކުގެ އިތުރަށް ފޭސްބުކް މާރކެޓް ޕްލޭސްތައް ވެސް ހިމެނިގެންދޭ. މައްސަލަތައް ރިޕޯޓް ކުރުމަށް ނޭޝަނަލް އެމަޖެންސީ ކޯލް ސެންޓަރު 911 ނުވަތަ 125 އަށް ގުޅާލުމުން ނުވަތަ reportscam@police.government.mv އަށް އީމެއިލް ކުރުމުން އެހީތެރިކަން ލިބިގެންދާނެ ކަމަށް ފުލުހުން ބުނެފައިވޭ.